భగవతే వాసుదేవాయ ధన్వంత్ర. హాయ్ ఫ్రెండ్స్, నమస్తే. నేను మీ డాక్టర్ కృష్ణ. మీ అందరికి కూడా డాక్టర్ కృష్ణ ఆన్లైన్ యూట్యూబ్ హెల్త్ ఛానల్లోకి స్వాగతం. ఫ్రెండ్స్, ఈరోజు మనము తుమ్ములు అంటే అలర్జీ ద్వారా వచ్చేటువంటి తుమ్ములకు ఆయుర్వేద చిట్కాని తెలుసుకుందాం. ఈ యొక్క అలర్జీ అంటే డస్ట్ అలర్జీ ద్వారా వచ్చేటువంటి తుమ్ములను, అదేవిధంగా అలర్జీతోటి బాధపడేటువంటి వారు కానీ రోజు ఉదయము సాయంత్రము తులసి రసాన్ని ఒక 20 నుండి 25 ml క్రమం తప్పకుండా సేవించినట్లయితే ఈ యొక్క తుమ్ములను, అదేవిధంగా అలర్జీ రెండు అదుపులోకి వచ్చేటువంటి అవకాశం ఉంది. సో ఫ్రెండ్స్, నా ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. అదేవిధంగా మరిన్ని వీడియోస్ మిస్ కాకూడదు అనుకుంటే కనుక నా ఈ ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై ఛానల్.